హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్, మొన్న కురిసిన వర్షాల కారణంగా ఏడుపాయల వనదుర్గా భవాని అమ్మవారి యొక్క ఆలయం లోపల నుండి భారీ ఎత్తున వరద ప్రవాహం అయితే ప్రవహిస్తున్నది. అందు కారణంగా అమ్మవారి యొక్క చిన్న విగ్రహాన్ని అయితే ఇక్కడ గోపురం కింద ఉంచి అమ్మవారికి అయితే నిత్య పూజలు అయితే జరిపిస్తున్నారు. అమ్మవారి దర్శనానికై వచ్చిన భక్తులందరూ కూడా అమ్మవారిని ఇక్కడే దర్శించుకుంటున్నారు. ఫ్రెండ్స్, ఇక్కడ చూసినట్టయితే వరద ప్రవాహం అయితే ఇంకా ఏమాత్రం తగ్గలేదు. నీటి ప్రవాహం అయితే ఇంకా చాలా మట్టుకు అలాగే ఉన్నది. ఫ్రెండ్స్, అమ్మవారి యొక్క దర్శనం చేసుకోవాలనుకున్న వాళ్ళందరూ కూడా వచ్చి దర్శనం అయితే చేసుకోవచ్చును. ఫ్రెండ్స్, ఏడుపాయల వనదుర్గా భవాని అమ్మవారి ఆలయం చరిత్ర గురించి ఒక వీడియో చేశాను కదా. అయితే అమ్మవారి ఆలయం ముందు నుండి మంజీరా నది 7 పాయలుగా ప్రవహిస్తున్నదని చెప్పాను కదా. ఆ 7 పాయలలో ఇప్పుడు 2 పాయలు మీకు చూపిస్తాను, చూడండి ఫ్రెండ్స్. ఫ్రెండ్స్, అమ్మవారి యొక్క దర్శనం చేసుకున్నాక తిరుగు ప్రయాణంలో పరమశివుని యొక్క దర్శన భాగ్యం కూడా కలిగింది. ఆ యొక్క పరమేశ్వరుని యొక్క దర్శనం ఎలా కలిగిందో చూడండి ఫ్రెండ్స్. సో అది ఫ్రెండ్స్, అమ్మవారి యొక్క దర్శనం చేసుకోవాలనుకునే భక్తులందరూ కూడా వచ్చి అమ్మవారి యొక్క దర్శనం అయితే చేసుకోవచ్చును. సో థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ ఆల్.